হদ্দে আঁর ফোয়ায় হতা ন মানের দে টেনশন লাগের, আল্লারে হঅ না। রাজনৈতিক অস্থিরতা লই ভুগির, আল্লারে হঅ না। আঁর শত্রু অলে আঁরে চতুর্পাশে বেড়াই ধরি গিয়ে দে হনিক্কা যাইতো ন দের, আল্লারে হঅ না। যে আল্লায় সমস্ত সমস্যার সমাধান গরিত ফারে, তুঁই একজনর সমস্যা সমাধান গরিত ন ফারো দে না? আল্লাহ হদ্দে, অ বন্দা, আমি আল্লায় তোঁয়ারে সমস্যা সমাধান গরিবল্লাই প্রত্যেক দিন শেষ রাতিয়া সপ্তম আকাশর মইধ্যে আইয়েরে তোঁয়ারে ডাক মারির দে। তুঁই ঘুম যদ্দে টের ন ফঅ দে এলম। প্রত্যেক দিন শেষ রাতিয়া বলে সপ্তম আকাশত আইয়েরে বন্দারে ডাক মারে, অ বন্দা, যারা গুনাগার আছো, জীবনর মইধ্যে হাজারো নাফরমানি গরি গিয়ো, অন্ধকারত গরি গিয়ো, প্রকাশ্যে গরি গিয়ো, গোপনে গরি গিয়ো, শিরিক গরি গিয়ো, বেদাত গরি গিয়ো, যত প্রকারর গুনাহ আছে, গুনাহ বেগ্গিন লইয়েরে তুই ঘুম কেনে যর, আমি আল্লায় মাফ গরিবল্লাই সপ্তম আকাশত আই গেইয়ি দে নয় নে? হনো মাফ চইন্যা বন্দা আছো নে? আমি আল্লায় তোঁয়ার গুনাহ মাফ গরিবল্লাই আইস্যি দে। ও বিয়ারাইন্নল, হনো অসুস্থ ব্যক্তি আছো নে? এত ডাক্তর বদল অদ্দে, অসুখ ভালা নঅর। ডাক্তরে এক একবার এক এক্কান ফরীক্ষা দে। অনে অস্থির অই গিয়ন গই, হায়াতর আশা ছাড়ি দিয়ন। এক এক ডাক্তরে এক এক রোগ বুলি হঅর। ডাক্তর বৈদ্য কবিরাজ উগ্গা ভাল ন অদ্দে, শরীলর সুস্থতা ন আইয়ের। আল্লাহ হদ্দে, বন্দা, সুস্থতা হডে ফাবি তুই? ডাক্তরে সুস্থ গরিত ফারিবো না? এক্কা গরি শেষ রাতিয়া উডছো না, ফোঁয়াইত্তে যেভাবে সেহরি হাইবল্লা রমজানত উড্ডিলি, রমজানর ফরে ভুলি গেলা গই, ধারাবাহিকতা ইবা রাহো না। ফজর শুরু অইবার 20 মিনিট আগদি, 25 মিনিট আগদি উডিয়েরে উজু হালাম বানাই, দুই রেহাত অথবা চাইর রেহাত নামাজ ফরি আল্লারে হঅ না, ও আল্লাহ, অনর পয়গাম্বরে আঁরার নবীয়ে হইয়ে দে, অনে বলে শেষ রাতিয়া আইয়েরে আঁরারে ডাহন, আঁই আজিয়া রোগ লইয়েরে হষ্ট ফাইদ্দে দীর্ঘদিন, আঁরে এক্কা সুস্থতার নিয়ামত দান গরো না। আল্লাহ হদ্দে, বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো। মাদ্রাজ, সিঙ্গাপুর, ইন্ডিয়ায় যিন গম গরিত ন ফারে রোগ, তুই এক শব্দ হইয়েরে চাছ না বন্দা, আমি আল্লায় মুহূর্তর ভিতর ভালা গরি দিয়ুম। সুবহানাল্লাহ। হোয়া ফরিবো তো মেইন এডে। এডে হইলে বেগ্গিন সমাধান অই যাইবো। এডে যারেডে যাইবা যঅ। এনে একজনে এক্কান গম গইল্লে আর একজনে তিন্নান খারাপ গরি দিবো। বগা জাঁইত বাজে ফান। বগা জাঁইত বাজনর ফরে মনে গরে দে, এত হদু কুরা ঢোক আছে, ইয়ে তো ডঁর গাদ্রা আছে দিয়া। বর ফইন্যা ডঁর ডঁর ফেনা অলা। আর আইন্দে জাহানাত যাইবে সুদে এডে দিতাম কুরা ঢোক তাড়াতাড়ি। ইয়ে দিয়া। এব্বে দলিল দেখিও না দত। এডে হদুনে এই জাল বোয়াইবো জাল। তই বগা যদি জালত বাজি গেলে অই, ইতে মনে গরে দে, ঠেং এক্কা গরি লাইল্লে কেন, ফুরি যাইবো গই মাল্লা। এহন এক্কা গরি যেত্তে লাইরগি, দেক্কা মানুষ ইন্দি হাঁদত দি বাজি গিয়ে। মানে যত লড়ে তত বাজে। আল্লাহ হদ্দে, বন্দা, আঁই ছাড়া পৃথিবীত যার হাঁছে যাবি যা, এক্কান গম গরি দিলে ফাঁচ্চান তোরে খারাপ গরি দিবো দে। এনে এক্কান গম হইবো। হ্যাঁ? চিন্তা ন গরিস, ওডা আঁই আছি। কেন দে? তবে এক্কান হাম গরিস। উইতারে যাইয়েরে ঘরগান ভাঙি দিয়ে আগই। ইতারে যাইয়েরে 500 টিঁয়া দিয়ে আগই। ইতারে যাইয়েরে এ হতান লাগাই দিয়ে আগই। মানে এইল্লা এক্কান গম গরিয়েরে আরো আষ্ট নওয়ান কি গরি দিবো? বন্দায় বন্দারে ফেঁজত ফেলাই দিবো। যত আফন অইবো, শুধু ফেঁজত ফেলাইবো দে নয়, ফেঁজত ফেলানোর ফরে তুঁই যেত্তে অফারগ অই যাইবা গই, তহন দেইবা দে পৃথিবীত আর হনিক্কা তোঁয়ার সামনে নাই। অনেক সময় আছে দে, তোঁয়ার স্ত্রী তোঁয়ারে ফেলাইয়েরে যাইবোই, এইল্লা কেরেং হাইল্লা হাম ইনত আঁই নাই, বন্ধু বান্ধব বেগ্গুনে জোয়াব দিয়েরে যাইবোই, ইনর মইধ্যে আঁরা নাই। এই অবস্থার মইধ্যে অ বন্দা শুধু এক্কান জাগা আছে দে, যেডে গেলে তুঁই অদে অদে সঠিক সমাধান ফাইবা। ইয়ান অইয়্যে দে দুই রাহাত নামাজ ফরি আল্লার আদালতর মইধ্যে এক্কা গরি, আল্লার দরবারর মইধ্যে এক্কা গরি চোগর ফানি ফেলাই, হাঁদানি ন আইলেও হাঁদানির বান ধরিয়েরে আল্লারে হঅ না, পরওয়ারদেগারে আলম, দুনিয়ার মানুষ অলে আঁরে তো ভুল বুইজ্জে, আঁর ভাই বেরাদার অলে আঁরে ভুল বুইজ্জে, বন্ধু বান্ধব অলে আঁরে ভুল বুইজ্জে, আঁর দলর মাইনষে আঁরে ভুল বুইজ্জে, আঁর ফারাইল্যা মাইনষে আঁরে ভুল বুইজ্জে, সমাজর মইধ্যে চোখ রাহাত চেয়ারা দেহাইত ন ফারির, আঁই ভীষণ মুসিবতত বাজি গেলাম। কুটি কুটি টিঁয়া মাইনষে আঁত্তুন ফাদ্দে আঁরে দুঁরার, আঁর ফিছদি প্রায় 70 গানর মতো মামলা আছে, এগোজা পুলিশে দুঁরার। পরওয়ারদেগারে আলম, আঁই হডে যাইয়ুম, হনো বন্দার হাছে গেলে তো আঁই সহযোগিতা ন ফাইর। ও আল্লাহ, অনে এক্কা গরি আঁর উঅর দয়া গরন না। আর জিন্দেগিত নাফরমানি ন গরিয়ুম, গুনাহ ন গরিয়ুম, আঁরে এক্কা গরি সাহাইয্য গরন না। ও বন্দা, এন হইতে দেরি অইবো দে, সমস্ত রাজা বাদশা বেগ্গুনর অন্তর আল্লার হাতত নয় নে? আল্লাহ হদ্দে, ও বন্দা, আঁরে হইয়েরে চাস না, আমি আল্লাহ মুহূর্তর ভিতর সমাধান গরি দিয়ুম। সুবহানাল্লাহ। আঁরা কিন্তু যেডে হইলে হাম অইবো, এডে ন হই। এতল্লা হইজ্জা গেজা বারাত তাই, অশান্তি গেজা বারাত তাই। মানুষ উগ্গা ডাক্তরর এডে গেইয়ে দে, কোয়ালত বাড়ি হাইয়ে দে, ফুলি গিয়ে, বিষ অইয়ে। তো উগ্গা মলম দিয়ে। হদ্দে ইবা যেডে বাড়ি হাইয়ে এডে ডেইলি তিনবার মালিশ গরিবো। ইতে যাইয়েরে চোঁডত মালিশ গরে। যেডে বাড়ি হাইয়ে হইয়ে দে। সমস্যার সমাধান অবশ্যই অইবো। সমস্যা যত বড় অইবো, সমাধান নাই নে? যিয়ত গেলে সমাধান অইবো, জানা ফরিবো না? মানুষ জনে শান্তিত আন্দোলন গরেদ্দে, চিকা মারে বিভিন্ন জাগাত, রাস্তার মাঝে। ইন এত্তে বেশ আছিল ইয়ানি। এক্কা এক্কা বুঝত দেরি। এডে ডেভেলপ হালি রাইক্কে না। শান্তি চাই, রোডত লেহেদ্দে। আঁরার বুখারী হুজুর রহমতুল্লাহ হইতো তো, তুই রোডত তো হইলে শান্তি দিবো রোড। রোড হদ্দে আঁর উঅরে এদিন গাড়ি চলেদ্দে আঁর অশান্তি, আঁই মরি, তুই আঁত্তু হইলে শান্তি দিবো দে। মানুষ শুধু শ্রমিক উয়া, গার্মেন্টসর আন্দোলন গরেদ্দে, ফেহানার ডেবালত লেই দিয়ে দে ভাত চাই, কাপড় চাই। ফেহানা বলে আসে। ওডা ভাত হজ্জুন আঁর এডে জমা দিয়া ফরে। হঅর ফিঁদি আইয়্যে যিন সাময়িক আঁর এডে খুলি মিলা ফরে। তুই আঁত্তু হইলে ভাত দে হঅত্তু দে। তুয়া ফরিবো হার হাছে, তুয়ার হার হাছে। এক বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে। ফারিবো না? কিয়া? যিন দিয়েরে প্রয়োজন ফুরা গরিবো, ইন যিবায় ফুরা গরিবো হঅর ইবাত্তুনও লাগেদ্দে। ন? চইল দিয়েরে প্রয়োজন ফুরা গরা ফরিবো, ভাত হাইবল্লাই, তরহারি রাঁধিবল্লাই তেল দিয়া ফরিবো। দুইন্যা হন, হদ্দে নেতা সাব, ইবা দেদ্দে ন নে? ইবাত্তুন লাগের নে ঘরত? হদ্দে লাগের তো। এতল্লাই ন দে হনে? করোনাকালীন সময়ে সরকারি বরাদ্দ জনগণল্লা দিয়ে দে তেল, নেতা চোঁইত্তলে ঢুকি অইদে ন দে হনে? কিয়া? আল্লাহ হদ্দে এক বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে। কিয়া? বন্দা ইবাত্তু যিন লাগের, দেদ্দে ইবাত্তুনও ইন লাগের, এতল্লাই কেবলমাত্র সমস্ত প্রয়োজন ফুরা গরিত ফারে দে হনে? কিয়া? বন্দাত্তু লাগে দে ইন এক্কানও হাত্তুন ন লাগে। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. বন্দাত্তু যিন প্রয়োজন অয়, ইন আল্লাত্তু প্রয়োজন অয় না? লাগে নাকি? এতল্লা আল্লায় বন্দায় যিয়ান চায় ইয়ান দিয়েরে আল্লায় প্রয়োজন ফুরা গরিত ফারে। আঁই কেন ফারিম? আঁরে যদি অনে হন, ও আঁরে চইল্লুন দিয়ো। এক মাসত হইতে আঁই দি ন ফারিম কিয়া? এ বছর আঁই, এবার এ মাসত আঁই কিনি ন ফারি। ন? তেল দিয়ো, হদ্দে আঁই হইতে ঠিক আছে, দিয়ো মেরি 2 মাস দিয়েরে হদ্দে এ মাসত ন ফারির কিয়া? এ মাসত তেল আঁই কিনি ন ফারির। তইলে আঁত্তু যিন লাগের ইন দিয়েরে আঁই আরেকজনর কেনগরি পরিপূর্ণ প্রয়োজন ফুরা গরি গিয়ুম। এতল্লা যত বড় এমপি অইবো, মন্ত্রী অইবো, সরকার প্রধান অইবো, পৃথিবী বিখ্যাত বাদশা অইবো, চেষ্টা গরি যাইত্তারে দে। কি গরে দে? ইতারা ভোটর প্রচার গরে দে ন হয়, আপনারা আমাকে একবার সুযোগ দিন, আমি চেষ্টা করব সাধ্য অনুযায়ী আপনাদের পাশে থাকার জন্য। কি হইয়ে দে? এহন কিয়ে হইত ফারিবো না? আঁরে একবার ক্ষমতা দও। 24 ঘন্টাত 1 সেকেন্ডর লাই আঁই তোঁয়ার চোগত্তুন আঁই আলগ ন অইয়ুম, হইত ফারিবো নে? তুই তো ঘুম গেলে ফেহানাত গেলে আর যাবি নে? তইলে কি বুঝিলাম দে ইয়া? বন্দার সমস্ত প্রয়োজন ফুরা গরিত্তারে দে হনে? ন মাতর। এক বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে, ফারে দে হনে? এতাল্লা আল্লাহ হদ্দে, বন্দা, তোঁয়ার প্রত্যেকটা নিঃশ্বাসে নিঃশ্বাসে, তোঁয়ার প্রত্যেকটা জীবনর মুহূর্তে তুঁই আমি আল্লাহর মহতাজ, আমি আল্লাহর মুখাপেক্ষী। কি লইয়েরে তুঁই অহংকার গরদ্দে? উগ্গুয়া নিঃশ্বাস ফেলাইয়ো দে ইবা যদি লই ন ফারদ্দে অয় মরা নয় নে? লইয়ো দে ইবা যদি ফেলাই ন ফারদ্দে অয় তাও মরা নয় নে? কি লইয়েরে অহংকার গরদ্দে বন্দা? রাতিয়া ঘুম যদ্দে আজিয়া হ বছরর? 40 বছর ওয়ান ঘুম গেলা দে, 50 বছর ওয়ান ঘুম যদ্দে, 60 বছর ফইয্যন্ত বন্দা ঘুম যদ্দে। হনোদিন চিন্তা গরি চাইয়ো নে, তোঁয়ার নাকদি দুয়া ফোঁট আছে, হানর মইধ্যে দুয়া ফোঁট আছে, হনোদিন আজ ফইয্যন্ত চিন্তা গরি চাইয়ো নে, উগ্গুয়া ফিঁয়ারা কা হনোদিন হানদি ন ঢুকিল, উগ্গুয়া ফিঁয়ারা কা হনোদিন নাকদি ন ঢুকিল? নমরুদ্দর নাকদি লেঙ্গা মশা ঢুকি মরি গিয়ই দে নয় নে? এতুগ্গুন মশা তোঁয়ার ঘরর মইধ্যে আছে দে, এক্কান কয়েলও ন জ্বলাইলা, তোঁয়ার নাকর ভিতরদি কা মশা ন ঢুকের গই? শুধু হানর গুরাত যাইয়েরে বেঁ বেঁ আওয়াজ গরে দে, হানর ভিতরে ন ঢুকের কা? এই জিনিস্সান যদি ও বন্দা তুঁই চিন্তা গইল্লে, আমি আল্লাহর দরবারর মইধ্যে তোঁয়াত্তু সিজদাত ফরা ন ফরিবো না? জাগা নাই? নইলে ফরি ডুব মারিলে ফানি কেনে ঢুকে? নাকদি জাগা নাই? না নইলে নমরুদ এডে ঢুকে কেনে? তো এডে ঢুকে, আর ইন্দি ন ঢুকে দে, আঁই তো ডুব মারির। ইন্দি ন ঢুকে দে। له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তোঁয়ার শরীলর মইধ্যে যেদিক্কিন জুড়া আছে, উগ্গুয়া মানুষর শরীলর মইধ্যে 360খান জুড়া আছে। 360খান জুড়া আছে। আল্লাহ হদ্দে, ও বন্দা, প্রত্যেক জুড়ায় জুড়ায় আমি আল্লায় ডিউটিরত ফেরেশতা নির্ধারণ গরি দিয়ি দে। হনো প্রকারর হষ্ট ন ফান বন্দা। রাতিয়া ঘুম যাইবার সতি চিন্তা গরি চাইয়ো না হনোদিন। নাকদি, হানদি, গাল ইয়ান আ অই থাইক্কে দে, গালর ভিতরদি হনোদিন হষ্টদায়ক হনো পোকামাকড় কিয়ল্লাই ন ঢুকে দে? ও বন্দা, আঁই ফেরেশতা দিয়েরে তোঁয়ারে হেফাজত গরিদ্দে নয় নে? সারা রাইতিয়া তুঁই নাফরমানি গইল্লা দে, সারা রাইতিয়া তুঁই গুনাহ গইল্লা দে, গুনাহ গরি বাড়িত যাই ঘুম গেলা দে। আঁই বেশি কিছু নয়, ফেরেশতুন যদি ডিউটি সরাই দি দই, দেইবা, ভাতর ফিছে যেভাবে ফিঁয়ারায় এভাবে লাইন ধরি ধরি যায়, তুঁই দেইবা, আমার ফেরেশতা যদি ডিউটি বন্ধ গরি দে দই, তোঁয়ার নাকদি, হানদি এভাবে পোকামাকড় ঢুকিয়েরে তোমার সমস্ত শরীর জাজরা বানাই দিবো। শুধু এক্কা গরি ডিউটিরত ফেরেশতারে যদি আল্লাহ হই দিলে, এই নাকর ফেরেশতা যাগই, হানর ফেরেশতা যাগই, এন হইলে অইবো। আর ঘুম গেইয়ন তো, বাদ যে ফিঁয়ারা আইলে ফিঁয়ারা লেন এগোজা যায়, ওই রাস্তার মইধ্যে হদুন we নাই we, we নয় বেশি হঁরা দিও নয়। উরলি, উরলি, উরলি যেভাবে দ্রুত বেগে এতর বুঁদা বাঁধিয়েরে যায়, তুঁই ন দেইতা নে, তোঁয়ার গালদি, নাকদি, হানদি ঢুইক্কে দে? ন ঢুকের কা? ওই আল্লাহ ফেরেশতারে হই দিয়ে দে। তো তুঁই প্রত্যেক নিঃশ্বাসর মইধ্যে আল্লাহর মহতাজ, আল্লাহর মুখাপেক্ষী, আল্লাহর মিক্কা তুঁই সব সময় মাথা নত গরো। তুঁই সব সময় আল্লাহ যদি তোঁয়ারে মুখাপেক্ষী বানাই রাইক্কে দে, তুঁই কি লইয়েরে অহংকার গরো? মানুষ উগ্গুয়া বলে হযরত আলী রাদিয়াল্লাহু আনহুরে হদ্দে, হদ্দে, ও আলী, এক্কান হতা বুঝন নয় না তো? হদ্দে, কি? শক্তি তো আঁত্তু ন আসে, আল্লাহত্তু ন আসে। বেশ কমজোর। এই যে, বন্দায় যেত্তে বন্দার শক্তি দেহে, আল্লাহর গিন ফঅর অই যায়। আর বন্দায় যেত্তে আল্লাহর শক্তি দেহে, নিজর গিন আর চোগত ন বাজে। ন বাজিলে নম্র অই যায়গই, আল্লাহর সামনে ঝুঁকি ফরে। হযরত আলীয়ে হদ্দে, তোত্তুনও শক্তি আছে নাকি? কেন শক্তি আছে? তোঁয়ার ন দেহন না? আঁই কি গরি দিবো? এনে গরি ডঁর ডঁর লুয়া হদিন তুলে দেইক্কে দেইক্কে দিয়ে, কি হয় দে? নামও ন জানিছে, বাদ দঅ। আঁই বিয়াম গরি দি ন নে? বিয়াম, বিয়াম। নোয়াইত দে, বিয়াম গরি দি ন নে? আঁর শক্তি নাকি? হদ্দে আচ্ছা, তোত্তু এদিন শক্তি বুলি হঅর, তুই এহন হন অবস্থাত আছস যে? হদ্দে আঁই তিয়া ফেরি। হ ঠেঙত হদ্দে দুই ঠেঙত, ঠেং এক্কান তুল চাই। হযরত আলীয়ে হদ্দে, ঠেং এক্কান তুল। ইতে এক্কান তুইল্যে, হতন থিয়াইয়ের, হাঁইতে ফরি যাইতো চার, ধইত্তো চার। কিরে, আঁই যে আরেক্কান ন, আর আমারও আছে তো। হদ্দে কি? হদ্দে ঠেং এক্কান তুইল্যে যিয়ানের দূরত রাহিয়েরে আরেক্কান ইয়ান তুল চাই। দুনিয়ান ঠেং জমিনত্তুন এক্কা গরি ফিতক গর চাই। হদ্দে ফাইজ্জাম নিকি? অ ফাইল্যে কেনে দে? হদ্দে উঁই তই ফরি নাক সিয়ারা ন ভাইবো নে। হযরত আলীয়ে হদ্দে তোর ক্ষমতা এদ্দুর এরি বেডা, তোর শক্তি এদ্দুর এরি, আর আরেকজনর কাম বাদ দে। দুইয়ান ঠেং যদি আল্লার জমিনত্তুন ফিতক অইলে, তরে তুই সাঁলাই ন ফারর, তুই কেনে এত বড় শক্তিওয়ালা খোদার লাই মোকাবেলা গরর দে? যিবা হদ্দে, انظر إلى السماء وارتفاعها ترونه بغير عمد। ওই আল্লার শক্তি কেনে তুই মোকাবেলা গরিবি? যিবা এত বিশাল আসমান ইয়ানরে টুনি ছাড়া রাই দিয়ে দে কুদরতি ভাবে, এই আল্লার শক্তির সামনে তোর শক্তি কেনে দেহা যাইবো? ওই আল্লার শক্তি কেনে তুই ন দেহর? انظر إلى الشمس وشعاعها। পৃথিবীত্তুন বারা 9 কোটি 30 লক্ষ মাইল উঅরে, পৃথিবীত্তুন 13 লক্ষ গুণ বড় সূর্য, প্রত্যেক দিন এক নিয়মে ঢুকের, এক নিয়মে উডের, এডে হনো বেশ কম আছে না? এনকেন ন মাতে। আচ্ছা, ইবা ইয়া দিন নে রাইত? রাইত। এদ্দুরত রাইত থাকি গিয়ই, দিন ন অর আর, আঁধার। সূর্য ন উডের। বাংলাদেশত যত বাহিনী আছে, সেনাবাহিনী, বিমান বাহিনী, নৌবাহিনী, RAB, police, BGB, border guard, Awami লীগ, ছাত্রলীগ, কৃষক লীগ, যুবলীগ, বিএনপি, ছাত্রদল, যুবদল, জামাত, হেফাজত, কওমি, চরমোনাই, ওয়াবি, সুন্নি, হরা, নরম, দরো, মিডা, তিতা, যত ফেরকার মানুষ আছে, বেগ্গুন একসাথে অইয়েরে যদি, ফুম্মিক্কা বেগ্গুনে যদি অস্ত্র ধরে, এই সূর্য উদিত হতেই হবে। 1 ঘন্টার মধ্যে তুমি সূর্য যদি না উঠো, ক্রস ফায়ার করতে বাধ্য হব। দুনিয়ার ফায়ার বেগ্গিন গরিত ফারিবো, সূর্য তুলিত ফারিবো না, হঅ চাই। আল্লাহ হদ্দে বন্দা ন ফারিবি, ন ফারিবি। জাতিসংঘ নয়, জাতে জাতে সংঘর্ষ বাজাই দিত ফারিবি দে। জাতিসংঘ জাতে জাতে সংঘর্ষ বাজাই দিত ফারিবি দে। আমি আল্লার শক্তির মোকাবেলা গরিত ফাইত্যি নয়। কোরআনে মজিদত আল্লাহ ইয়ান হদ্দে, قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, অ বন্দা, এই যে বর্তমান রাইত, রাইত ইবা যদি এইতে কিয়ামত পর্যন্ত রাইত থাই যাগই, গম মারিদ্দে নয়, কোরআন শরীফর আয়াতত আল্লাহ হদ্দে, অ বন্দা, রাইত ইবা যদি এদ্দুরত কিয়ামত পর্যন্ত রাইত অই যাগই, পূর্ব দিক থেকে সকালবেলা যদি সূর্য উদিত নয়, পৃথিবীত হন পাওয়ার আছে দে, হন দল আছে দে, হন ক্ষমতা আছে দে, সকালবেলা সূর্য উদিত গরিবা? কিন্তু আঁই আল্লাহ নিয়মতান্ত্রিকভাবে বেগ্গিন, আমি আল্লাহ সূর্য চন্দ্র বেগ্গিন নিয়মতান্ত্রিকভাবে চলাইদ্দে কিয়ল্লা হইতারো নি? তোঁয়ারা 1000 জনর মইধ্যে 500 আন্না বন্দা আছো দে, পাঁচ ওয়াক্তত যাইয়েরে আমি আল্লার দরবারত সিজদা দঅ দে, তোঁয়ারার এই এবাদত ইনর হারনে আমি আল্লাহ পৃথিবীত্তুন 13 লক্ষ গুণ বড় সূর্য, 9 কোটি 30 লক্ষ মাইল উঅরর আছে দে সূর্য ইবারে আমি আল্লাহ নিয়মতান্ত্রিকভাবে তুলিদ্দে তোঁয়ারা বন্দা অলর খেদমত গরিবল্লাই। حرکت افلاک انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ হদ্দে আঁর শক্তি চাইতে মনে হইলে সূর্য চাই। হদ্দে বুঝন ন আইয়ের। হদ্দে আরেক্কা গরি নিছিলাম। انظر إلى الجبال واستقرارها। অ বন্দা, এত বিশাল বিশাল ফাআর, উনরে হনে এক্কান দি গাড়ি রাইক্কে দে? তোঁয়ারা যেভাবে আঁডর, ফাআররেও যদি আঁই আল্লাহ এভাবে আঁডিবার শক্তি দিলে, ফাআর যদি আঁডি রাইয়ে দে অয়, ফাআরে যদি হনিকিয়ারে উগ্গা চোয়ার মারিয়ে দে অয়, দুনিয়ার মানুষ বেগ্গুন সেট্টো অই ন যাইবো নে? আল্লাহ হদ্দে না, ফাআর উনরে জবিনর ফেরাক হিসাবে আমি আল্লাহ জবিনর মইধ্যে গাড়ি দিয়ি দে, ইন অইয়ে দে আমি আল্লাহর পাওয়ার। তারফরেও যদি বুঝত ন আইয়ে দে অয়, তোঁয়ারা সমুদ্রর হাঁছর মানুষ, انظر إلى البحار وأمواجها, সমুদ্র এবং সমুদ্রর ঢেউ চঅ না। কক্সবাজার শিক্ষা সফরত যঅ দে, এডে বালুচরত কি শিকে দে? আল্লাহ হদ্দে বন্দা, এডে যাইয়েরে সমুদ্রর ঢেউ এক্কা গরি চাছ না, চাই চাইয়েরে আমি আল্লাহর কুদরতর হতা স্মরণ গরছ না, প্রতিটা মুহূর্তে সওয়াব ন দিবো না আল্লাহ? ইয়ে এত বছর ফন্না ফরি বলে ইতারে মাস্টরে, প্রাইভেটে, শিক্ষকে, স্কুলে কিছু শিখাই ন ফারে, ওই বছরে একবার ওরে বালুচরত শিক্ষা সফর যাবে। কেনে? জাতিরে কেনগরি বোকা বানার? হনো বাবা আজ পর্যন্ত ফুছার লইয়ে না? কিরে অজি, তরে শিক্ষা অর্জন গরিবল্লাই ফাটাইয়ে দে স্কুলত, কলেজত। এডে তরে মাস্টর অলে শিখাই ন ফারে দে না, বালুচরত লই যাই শিখাই ফারে, তারে কি শিখাইবি দে? انظر إلى البحار وأمواجها, সমুদ্র এবং সমুদ্রর বড় বড় তরঙ্গমালা ঢেউ যুন আছে উন চঅ না, উনরে নিয়ন্ত্রণ গরিদ্দে আমি আল্লাহ নয় নে? ও বন্দা, তারফরেও যদি বুঝত ন আইয়ে দে অয় আমি আল্লাহর শক্তি, انظر إلى الأرض واتساعها, বইস্যা দে জমিন্নান এক্কা গরি চঅ না ইয়া, ইয়ান যদি লুয়ার নান দরো বানাইলে চাষ হডে গইত্তা, ফানির নান নরম বানাইলে ঘর হডে বাইন্দা, চলাফিরা কেনে গইত্তা, ইন বেগ্গিন যে আল্লাহ গরিয়ে, এই আল্লাহর পাওয়ার এবং শক্তির সামনে তোঁয়ার শক্তিরে শক্তি হওয়া যাইবো না হওয়া যায়? তো হযরত আলী হদ্দে, তুই হন গাধা অইয়স যে, তরে তুই সামালাই ন ফারর, আল্লাহর দিয়া জমিনত্তুন দুইয়ান ঠ্যাং উচল গরি গেছে, আর তুই হডে আল্লাহর শক্তি আর হডে তর শক্তি। উঁইটে ফরিয়েরে নাকশিয়ারে ফাড়ি ফেলর, তুই এই আল্লাহর শক্তির লই মোকাবেলা গরিত ফারিবি? এতাল্লাই অক্কল কিছুর মোকাবেলা গরিত ফারে, আল্লাহ যদি হনো বন্দারে আজাব দিতো চায়, মোকাবেলা গরিত ফারে না? যেনে করোনা। আঁরার দেশত বউত বড় বড় মাইনষে পর্যন্ত শব্দ ইবা হইয়ে। আল্লাহ বেগ্গুনরে হেফাজত গরুক এইল্লা কুফুরি শব্দত্তুন। কি হইয়ে দে? করোনার মোকাবেলা আমরা করতে সক্ষম হয়েছি। কি মোকাবেলা গরিছে? কি মোকাবেলা গরিছে? করোনার মোকাবেলা গরি বাঁচাইয়ে দে ন। আল্লাহ আঁরার দেশর উপর দয়া এবং রহমত, শান্তি নাজিল গরি দে। আঁরার দেশর জনগণরে করোনায় এদ্দুর প্রভাব ফেলায়। আর নইলে যেই ঘনবসতি, করোনায় বেশি মানুষ মরিলে বাংলাদেশত মরন আছিল। ইয়া ধইত্তে গেলে একজনও ন মরে। দুয়া উগ্গা যুন মরিগিয়ে বুলি হর, ইন অইতে ফারে, ন অইতে ফারে। বাঁচাই দে হনে? এক্কান গিয়া দিতে হয়, ওই কথা। এত হইল দেরি নিয়া ন হয়। ইয়ান ছাড়া হনিক্কা যাইতো ন দে, হুঁর উগ্গা। এই কে, এদ্দুর। ইয়ান আমেরিকা কিনি ন ফারে দে না, এদ্দুর মানুষ মরি গিয়ে দে। 5 টিক্কা এক্কান মাছ। ইয়ানে বাঁচাইবো দে নাকি? আচ্ছা, ইক্কে ঢুকিলে ডাইরেক্ট করোনা ইন্দি ঢুকিবো। তো ইন্দি আইয়েরে ঢুকি ন ফারিবো বাতাস? ইন কি? হয়তো ইয়ান দিতে হইয়ে দে, তোঁয়ারা মৌলভী অলে দিয়ে দে, না। الاحتياط نصف الحياة। সতর্কতা অবলম্বন গরন। কিন্তু ডাইরেক্ট 1500 বছর আগে রসুলে হই গিয়ে, ময়লা আবর্জনা যুক্ত জাগা ইনত্তুন নিজরে বাঁচাই চলন। কিন্তু রসুলর সুন্নত ওয়া। স্বাস্থ্য সংস্থা হদ্দিন তেদিন নাইয়া। কিন্তু 1500 বছর আগে রসুলে হই গিয়ে। হয়তো কওমে আদ অইবো। আর যেত্তে গেরাম ইয়ানর মধ্যে আল্লাহ আজাব দের, আসমানত্তুন ফাত্তর ফেলার দে। কি ফেলার দে? ফাত্তর। এহন ফাত্তর হার গাত হন্নে ফরিবো নাম লেহা আছে। যিবার যার নাম লেহা আছে, ইতার মাথাত আই ফরিবো। এহন যে টাইমর মধ্যে বলে গেরাম ইয়ানত আজাব দের, এই টাইমর মধ্যে এই গেরামর মানুষ উগ্গুয়া হেরমর ভিতর। এহন হেরমর ভিতর হনো মেরফিট নাই। ومن دخله كان آمنا। যারা হুদুদে হেরমর ভিতরে ঢুকিবো, এডে যদি হনো উগ্গুয়া মানুষ অপরাধ গরে, পুলিশ ইবারে এডে ন মারিবো। চাইয়ন। ইবারে ধরিয়েরে মিক্কা লই যাইবো দে, হেরমত্তুন বাইরে লই যাই শাস্তি। হেরমর ভিতর মারামারি নাই। আছে না? আচ্ছা, এদুন মানুষ তোয়াফ গরের দে আল্লাহর ঘর, সই কিনা তে আঁডের দে। একজনর ধাক্কা একজনে হার, একজন উঠে ফরি যার গই। এই, ধাক্কা কেন? ধাক্কা কেন? এটা হয় নাকি? আর কি হয়? تفضل يا شيخ، عفوا، عفوا، عفوا. اذهب, চলো, চলো। আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লাব্বাইক, চলো। এডে দূর যারগই দে না? আচ্ছা, এডে তোয়াফ গরদ্দে এডে। আঁই গেইলাম দে, তো গিয়ো গিয়ো। বাংলাদেশর ডিসি হারুন, ডাহারো। পুলিশর কি উগ্গা ফদ ফাইয়ে দে হারুন, হারুন। ইবা গিয়ো। আঁই চিন্তা গরি দে, আঁই ইবা এডিয়ার, এডে তো ইবার সামনে মানে মাতি ন ফারে। এডে কেন গরে চায়? অমা চায় দে, এক্কেবারে ভিক্ষুকর মতো, ফকিরের মতো। এক্কেবারে সিধা। জাগা ইন এইল্লা দে। এডে যাই তুই দে। আঁই তো ডিসি টিসি হল্লার আর এক কাজ। না, না, এডে এনে দূর ফল না ঘুরি দি। না? বেগ্গিন এইল্লা দে। এডে যদি হনিকিয়া হনিকিয়ার গাত বাড়ি হাই ফরি গিয়ে দে, এডে ইল্লে মারামারি ন গরে। হ্যাঁ। বাইরে আইলে ভিতর গাত ডাহাতি বাজিলে, এই, আর গাত বাজি, তুই যাইও, ঠিক আছে? হ্যাঁ। এডে ভিতরে ইন, ومن دخله كان آمنا। এডে ভিতরে মারি ফেলবে। এহন যিয়ান আজাব আল্লাহ ফাটাইয়ে, ওই মানুষ ইতার নামর ফাত্তর যিয়ান আছে, ইয়ান তো, ইতে তো এডে নাই। আবার ইতে আছে তো হডে, হেরামর ভিতরে। এনে এডে ভিতরে মারিবো কেনে? তফসিরর কিতাবত লেইক্কে দে, ফাত্তর ইয়ান বলে হেরামর সীমানার বাদ দি আইয়েরে শূন্যর মধ্যে এইল্লা থিয়ে দে। ইতে নেলে না যার। শূন্যত। অথচ শূন্যর মধ্যে এইল্লা থিয়ে নাকি? এইল্লা, এনে কিছু চা থিয়ে কিন্তু ফরি যারগই। কিন্তু আরো ফাতল জিনিস। এত আর ফাত্তর। শূন্যর মধ্যে আসমান কেন গরি থিয়ে, হদিন তো আল্লাহ। ইয়ো আল্লাহ নি। হ্যাঁ, ইতে বলে এডে ভিতরে হবর ফাইয়ে। ওরা তারার এলাকার মধ্যে আজাব আইস্যে, আল্লাহ বেগ্গুন মারি ফেলাইয়ে। ইতে হদ্দে ইয়াঁ বেশি। আঁরে তো ন মারে। হ্যাঁ, হইয়েরে ইতে খুশি অইয়েরে বলে নেলে। নেলনর সাথে সাথে দুম গরি ফাত্তর ইয়ান ফরি মরি গিয়ে। বাঁচিত ফাইরগে না আল্লাহর আজাবত্তুন? আল্লাহর আজাবত্তুন বাঁচিবার হনো উপায় নাই। শুধু দুয়া পদ্ধতি আছে আল্লাহর আজাবত্তুন বাঁচন। কুরআন শরীফত আছে। وما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون। আল্লাহর আজাবত্তুন বাঁচনর দুয়া পদ্ধতি, উগ্গা পদ্ধতি শেষ অই গিয়ে, ইবা সম্ভব ন। ইবা অইয়ে দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি থাকে দে অয়, আল্লাহ এডে আজাব ন দে। যে জাগাত রসুল থাইবো, এডে কি ন দে? আজাব ন দে। তইলে ইবা তো নাই, ইবা শেষ। এহন আরুগ্গা সুরত অইয়ে দে, হদ্দে যেই জাতিয়ে সব সময় আল্লাহর হাঁছে ইস্তেগফার গরে, গুনাহ মাফ চায়, এই জাতিরেও বলে আল্লাহ আজাব ন দে। গুনাহ মাফ চাইলে এই জাতিরেও কি ন দে? আল্লাহ আজাব ন দে। তইলে আল্লাহর আজাবত্তুন বাঁচনর হনো সুরত নাই, শুধুমাত্র এক তো নবী থাকা ফরিবো, অথবা যেই যুগর মানুষ, এই যুগর মানুষ উনত্তুন ইস্তেগফার, আল্লাহর হাঁছে কি চাওয়া ফরিবো? গুনাহ মাফ চাওয়া ফরিবো। এতল্লাই এই আল্লাহর সিদ্ধান্ত ইয়ানরে স্বাগত জানো, ইমানরে মজবুত গরো, তৌহিদর উঅর অটল থাহো। এক আল্লাহ ছাড়া আর হনোকিয়ার এবাদত গরা যাইতো নয়, ইয়ান অইয়ে দে আসল ইমান। এতল্লা হইলাম দে কলমার লা ইলাহা ইল্লাল্লাহ, ইবারে যদি টানিয়েরে ফইল্লে, আল্লাহ ছাড়া হনো মাবুদ নাই, ন টানিয়েরে গানর সুর মিলাইবল্লা ফইল্লে, আল্লাহ ছাড়া আরো মাবুদ আছে, ইমান হারা অই যাইবো। তইলে কলমা শুদ্ধ গরা ফরিবো না ন ফরিবো? তইলে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এডে উগ্গুয়া নুক্তাওয়ালা হরফ আছে না? নাই। কিয়া? আল্লাহ এক্কান মেসেজ দিতে। হদ্দে লা ইলাহা ইল্লাল্লাহ। এডে যেন নুক্তার দাগ ন লাগে, ইমানর মধ্যে শিরিকর দাগ ন লাগাইবা। ও নানার দেশইত্যা মৌ অল, নানা অল, মঅতো ভাই অল, বড় মুহাব্বত গরি হইয়ুম। ভাইনা হিসাবে এক্কান ফরামর্শ দিয়ুম, ও বাফ অল, মুরব্বি অল, খবরদার, জিন্দেগির মধ্যে শিরিক গুনাহ ন গরিবা। এই সম্মানিত কফাল ইয়ান কেবলমাত্র আল্লাহ ছাড়া আর হনোকিয়ার সামনে নত ন গরিবা, নবী অইলেও নত ন গরিবা, ওলি অইলেও ইয়ান নত ন গরিবা, কেবলমাত্র কফাল ইয়ান নত গরা যাইবো দে হার সামনে হঅ চাই? سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں۔ یا نبی ہو یا ولی ہو، یا نبی ہو یا ولی ہو یا کوئی اپنا نبی۔ উগ্গুয়া উট রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আইয়েরে সিজদা গইজ্জে। সাহাবায়ে কেরাম অলে দেইক্যে, দেহনর সাথে সাথে রসুলর হাছে আইস্যে। হুজুর, উঁডে যদি অনরে সিজদা গরিত ফারে, আঁরা অনর এইল্যা প্রিয় সাহাবী অইয়েরে কা অনরে সিজদা গরি ন ফাইত্যাম? আল্লাহর পয়গাম্বরে বয়ান ফরমান, আমার সাহাবী, উঁডে আঁরে সিজদা গরিগ্যে দে নয়, উঁডে সালাম গরিগ্যে দে উঁডর নিয়মে। হল্লা এক্কা বেশি বেহাতুরা মিক্কা দে, তোঁয়ারাত্তুন সিজদা গরিগ্যে ফান লাইগ্যে দে, ইবা আসলত সিজদা গরিগ্যে দে নয়, আমি নবীরে উঁডে সালাম গরিগ্যে দে। সিজদা কেবলমাত্র আল্লাহরে গরিবা দে, আমি নবীরেও নয়। আঁই যদি আল্লাহ ব্যতীত হনো কিয়ারে সিজদা গরনর অনুমতি তাহিলে ইসলামত, لأمرت المرأة أن تسجد لزوجها, আমি নবী অর্ডার দিতাম দে দুনিয়ার সমস্ত স্ত্রী অলরে স্বামীরে উগ্গা উগ্গা সিজদা গরিবল্লা। ইয়ান অইলদে মেইন ইমান। বুঝিলে বুঝো গই, ন বুঝিলে এনক্কো ফইরত যে ডুফি মরো গই, যেডে ফানি নাই। আর হঅনর কিছু নাই, গরিবার কিছু নাই। আল্লাহ হদ্দে, ألا تعبدوا إلا إياه, ইমানরে মজবুত গরো, একত্ববাদে বিশ্বাসী অ, লাভ ক্ষতির মালিক কেবলমাত্র আল্লাহ, মামলা মুকদ্দমাত জিতইন্যা কেবলমাত্র আল্লাহ, সুস্থতাত্তুন অসুস্থতা, অসুস্থতাত্তুন সুস্থতা, ইন বেগ্গিন গরইন্যা কেবলমাত্র আল্লাহ, বিপদর সময় উদ্ধার গরইন্যা কেবলমাত্র আল্লাহ। হ্যাঁ, আল্লাহর কিছু নির্দিষ্ট খাস বন্দা অল আছে, আল্লাহর অলি অল আছে, ইতারার নাম্মান উসিলা দি আল্লাহরে হইবা, ও আল্লাহ, বড় ফীর সাবর উসিলায় আঁর দোয়ান কবুল গরো, খাজা সাবর উসিলায় আঁর দোয়ান কবুল গরো। হনো আপত্তি আছে না? চাইয়ুম দে হাত্তুন? আল্লাহত্তুন। উসিলা দিয়ুম দে আল্লাহর বিশেষ বন্দা অলর। ইয়ানত হনো অসুবিধা নাই। এই এদ্দুর ইয়ান এক্কা গরি লাড়াচাড়া গইল্লে ইমানান ঠিক অই যারগই। আর এক্কা গরি লাড়াচাড়া ইয়ান যদি ন গরিত অয়, আঁই যদি আল্লাহত্তুন যিন চা ফরিবো, ইন যদি আল্লাহর বন্দাত্তুন যদি এইল্যা চা ফেলাই, এই এদ্দুর যারগই। এক্কা গরি, বেশি ন। অনরা আছন দে তো এক্কা গরি উডি আইলে অরে ইমান ক্লিয়ার অই যারগই। ইয়ানরে হয় যে فإن التوحيد رأس الطاعة। একত্ববাদে বিশ্বাসী অন, তৌহিদ যিয়ান আছে ইয়ান এবাদতর মেইন মূল, ইয়ানর উঅরে অটল থাহ। ইনশাআল্লাহুল আজিজ, কলমার মইধ্যে যেভাবে লা ইলাহা ইল্লাল্লাহর মইধ্যে হনো নুক্তার দাগ ন লাগে, ইমানত শিরিকর দাগ ন লাগাইবা, ইমানত শিরিকর দাগ ন লাগাইবা। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই মুহাম্মাদুর রাসূলুল্লাহ যেন হনো নুক্তাওয়ালা হরফ ন আইয়ে, নুক্তার দাগ ন লাগে, আমলর মইধ্যে বেদাতর দাগ ন লাগাইবা। 200 টিঁয়ার লাই, 500 টিঁয়ার লাই, হনোদিন উম্মতরে সুন্নতর সঠিক ফথত্তুন সরাইয়েরে বেদাতত বাজাই ন দিয়ো। তুই 200 টিঁয়া, 200 টিঁয়া, পাঁচসান, 10সান, 20আন, 1 লাখখান ফাইয়ো দেরি, কিয়ামতর ময়দানত যদি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাইয়েরে যদি রসুলে যদি তোঁয়ারে এন হয়, سحقا سحقا لمن غير بعدي, যারা আঁর এই উম্মত অলরে, সাধারণ আলাবুলা উম্মত উনরে সুন্নত বুলি হই হই বেদাতত লিপ্ত রাইক্যিলি পকেট গরম গরিবার লাই। দূর অ, আজি আঁই তরার লাই হাউজে কাউসারর ফানি হারাম গইল্যাম, তহন টিঁয়া হডে যাইবো? ইয়াত্তুন বড় বুকামি আর কি অইত ফারে? নিজর পকেট গরম রাইবল্লাই সাধারণ হতুন পাবলিক, যুনে সুন্নত কি জিনিস, বেদাত কি জিনিস ন চিনে, সাধারণ পাবলিক, আঁই যেইল্যা চলের, এইল্যা চলের, ইতারারে 200 টিঁয়ার লাই আঁই বেদাতত কেনে ধরাই দিলাম? ওইস্যে মরি গিয়ুম না? উগ্গা কুত্তারে আল্লাহ হাবাইলে মলরি ওইস্যে রাই দিছে। আঁর ইমান তো নষ্ট অই গেল গই। আঁর তো আল্লাহর উঅর ভরসা কেনে? আল্লাহর হাছে দুনিয়াতে না কিছু ন হইবো। এই পরিস্থিতির মইধ্যে, এই এলাকার মইধ্যে নাই এরকম হইবো। ফাঁত গরি বেগ্গুন থিয়াই যাইবো। হইবো না? আঁইও আবার আইয়েরে পরিস্থিতি আরো শান্ত। এই সময় আঁত্তু হডে, হায়াত হডে। আঁত্তু কি মরি গেল? তই আল্লাহর হাছে যাইয়েরে, আঁরার ইন্তু কিয়াই ন হয়, হইবো লাগে। এতল্লা পরামর্শ হিসাবে, ভাইনা হিসাবে, নাতি হিসাবে হইলাম দিয়া, খবরদার, হনো কিয়াই সুন্নতর নাম দিয়েরে সমাজর মইধ্যে বেদাত প্রতিষ্ঠা ন গরিবো। তৌহিদর নাম দিয়েরে মানুষরে শিরিকত লিপ্ত ন রাইবো। সঠিক হতা হইলে। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। আঁর ভাই শফিক। ও, অনরাল্লা নাস্তার ইন্তেজাম গইজ্জে বুলি হদ্দে। এতল্লা অনরা এহন মুনাজাত অই যাইবো। এই, ন যাইবো? নাস্তার হতা হইলে মানুষ জানি কি বসকে। বেগ্গুন অনরা বই থাইবেন নি? নাস্তা ফোঁছিবো অনরা। অনরা আইয়ন, নাস্তা লই দিবেন দুন, আইয়ন, বস্তা লই আইয়ন, নাস্তার বস্তা লই আইয়ন। ও হতা হুনো। আঁর ভাই শফিক, বেশি জোর গরি গিয়ে হিসাবে আঁই আজি এক্কান দিন রেস্ট লইবল্লা চাইলাম, হালি আঁর সভা গেছি দিব। তা আঁই আইস্যি দে মূলত জাগা ইনল্লা আঁত্তু বেশি ফেট ফুরো। আঁর জীবনর উগ্গা বড় অধ্যায় গিয়ে দে এডে চরতী। এই এলাকার মানুষ দেইলে আঁত্তু মহব্বত লাগে। এমনকি আঁই যেত্তে দুবাই গেইয়ি, দুবাই, এডে যিয়ান বিএম আছে, দুবাই বিএম ইয়ান চরতী। ইয়ানরে আঁই বিএম ন হই, ইয়ান চরতী। বেগ্গুন চরতী মানে। উগ্গুয়ার লগে উগ্গুয়া এত মিল, এত এক্কান আন্তরিকতা, ইন অইন্য হনো দৃষ্টান্ত নাই। এতল্লাই, ইদ্দে আঁর নানা শুই থাইক্কে এডে, আবার আঁর নানি ইদ্দে এডে। দোয়া গরিবান, আল্লাহ আঁর নানা নানির জীবনর গুনাহ মাফ গরি দে। আঁর নানি বউত আজ্জু গরি আঁরে মাদ্রাসাত ফরাইয়ে দে, বেশি কষ্ট গরি, বেশি কষ্ট গরি। তারা তো হনো খেদমত গরিত ন ফারি, হমাস্সন দোয়া গরিত দে, আল্লাহ আঁর নানা নানির কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই। আঁর ভাই শফিকর উগ্গুয়া ফোয়ার খতনা উপলক্ষে আজিয়ার মাহফিল। আল্লাহ ফোয়ারে সমস্ত বিপদ আপদত্তুন হেফাজত গরুক। এবং তেঁর আব্বা আম্মা উভয়জন আছে। নয় না? আল্লাহ তারারে শেফায়ে কুল্লিয়া আজেলা নসিব গরুক। এই এলাকার বউত মুরব্বি অল কবরর বাসিন্দা অইয়ে, তাইলে দেইতাম, এহন ন দেইর। তাইলে বুঝা যার এন্তেকাল অইয়ে। এবং শফিকর দাদা দাদিও এন্তেকাল অইয়ে, মারা গেইয়ে। দোয়া গরিবেন। এবং আঁরার মুরব্বি অল বিশেষ গরি ইন্দি কবরস্থান, এডেও কবরস্থান আছে, ইন্দি মসজিদর ফাশে কবরস্থান, আবার ইন্দি মাদ্রাসার এডেও কবরস্থান আছে, তারফরে ইয়ানো কবরস্থান, ইন্দি ফাশে কবরস্থান আছে। এই হিসাবে যেতুক্কুন এইল্লা মুরব্বি অল আঁরার কবরর বাসিন্দা অই গিয়ই, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে। আমিন। বেগ্গুনে দোয়া গরন। বউত অসুস্থ ব্যক্তি অল আছে, আল্লাহ সুস্থতার নিয়ামত দান গরে ফান, বিয়ারাইম্মা অলরে শেফা দে ফান, আল্লাহ সমস্যাত আছে দে তারার সমস্যার সমাধান গরি দে ফান, বেগ্গুনল্লা দোয়া গরিবেন, দরুদ শরীফ। এবং হেফজহানার ছাত্র অল যারা আছে, ইতারার জেহেন হাফেজা, স্মরণ শক্তি যেন আল্লাহ বাড়াই দে। বিশেষ গরি আঁর ভাই শফিকর সন্তানরে আল্লাহ যেন বড় উগ্গুয়া হাফেজ আলেম বানায়, ইয়ানল্লা বেগ্গুনে দোয়া গরিবেন। এবং এই মাদ্রাসা ইয়ানর হাজ চলের, এন নয় নি? মাদ্রাসাত বিল্ডিংর হাজ চলের, আঁই গতবার ছিলাম দিয়া উদ্যোগ লই। তো অনরা দোয়া গরিবেন, সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনর সহযোগিতারে ইনশাআল্লাহ কবুল গরিবো। আতরাফত আরো যেদিক্কিন দ্বীনি মাদ্রাসা আছে, আল্লাহ বেগ্গুনর সমস্ত জরুরতরে গায়েবত্তুন ব্যবস্থা গরি দে ফান, দোয়া গরিবেন। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله، يا أرحم الراحمين، يا رب العالمين. আঁরা কিছু গুনাগার গোলাম। আয় আল্লাহ, রাইতর 12টা বাজে অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে মওলা। হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, অনে দয়া গরি আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার এই মাহফিলর মধ্যে যেদুক্কুন মানুষ আঁরা উপস্থিত অইয়ি, পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যি, বহু মানুষ মারাত্মক রোগে আক্রান্ত। আয় আল্লাহ, যেদুক্কুন বেয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ফরহাদ বিন শফিকর খতনা উপলক্ষে আজিয়ার এই মাহফিলর ইন্তেজাম। আয় আল্লাহ, ফরহাদ বিন শফিকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমা। আয় আল্লাহ, জগৎ বাঁচা হক্কানি রব্বানি আলেম হিসাবে তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, মুহাম্মদ শফিকুর রহমানর আব্বা আম্মার হায়াতে তৈয়বা দান ফরমান আল্লাহ। দাদা দাদির জিন্দেগির গুনাহ মাফ গরি কবররে জান্নাতর বাগান বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, বিশেষ গরি আঁর নানা নানির জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ, জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, কবররে জান্নাতর বাগান বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়্যে, আয় আল্লাহ, বিশেষ গরি মরহুম হাফেজ আব্দুল হাই সাহেব রহমতুল্লাহি আলাইহি, আয় আল্লাহ, তেঁইর কবররে নূরে রহমত দি ভরপুর গরি দেন আল্লাহ। আয় আল্লাহ, আরো যেদুক্কুন আঁরার উস্তাদ অল ইন্তেকাল অইয়্যে, বেগ্গুনর রফে দরজাত ফরমান আল্লাহ। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, পশ্চিম পাড়া আল হেফজহানারে কবুল ফরমান আল্লাহ। হাম চলের দে হামরে সম্পূর্ণতাত পৌঁছাইবার তৌফিক দান ফরমা। এলাকাবাসীরে মাদ্রাসামুখী গরি দেন আল্লাহ। আয় আল্লাহ, এই জাগার মধ্যে আঁরা যেড়ে বইয়েরে মুনাজাত গরির, চতুর্পাশে বেগ্গুন মুর্দা অল শুই থাইক্যে। আয় আল্লাহ, আঁরাত্তুন একদিন এড়ে যাগই ফরিবো। আয় আল্লাহ, যেদুক্কুন মুর্দা অল আছে চতুর্পাশে, বেগ্গুনর কবরর আজাব মাফ গরি দেন আল্লাহ। আয় আল্লাহ, বিশেষ গরি রে আল্লাহ, আতরাফর যেদিক্কিন মসজিদ আছে, মসজিদর আন্ডারে যত কবরস্থান আছে, সমস্ত কবরস্থানর মুর্দা অল বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যে, জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার যাবতীয় সমস্যার সমাধান ফরমান আল্লাহ। আয় আল্লাহ, রহমতর বৃষ্টি নাজেল ফরমান আল্লাহ। আয় আল্লাহ, যে বৃষ্টির দ্বারা বন্দার ফায়দা অইবো, যেদ্দুর বৃষ্টির দ্বারা বন্দার লাভ অইবো, এদ্দুর বৃষ্টি দান ফরমা। আয় আল্লাহ, রহমতর বৃষ্টি নাজেল ফরমান আল্লাহ, রহমতর বৃষ্টি নাজেল ফরমান আল্লাহ। আয় আল্লাহ, তাপমাত্রার, সূর্যর তাপমাত্রার এই গরম ইন আঁরা সহ্য গরিত ন ফারির। 3000 বছর জ্বলাইয়্যে দে জাহান্নামর আগুন কেনে সহ্য গরিয়ুম আল্লাহ? আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে জাহান্নামত্তুন মুক্তি দান ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা বেগ্গুনরে মৃত্যু পর্যন্ত ঈমানর হালতে রাখন আল্লাহ। মৃত্যুর বিছানাত মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। আয় আল্লাহ, আতরাফত যেদুক্কুন মুসলমান অল আছে, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরা বেগ্গুনর খাতামা বিল ঈমান নসিব গরিয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.